ޙުސްނީގެ މަތިވެރި ބަސްތަކުން، ހަނދަށް ފަހުން ފަށަމޭ މިޅެން. ޖިސްމާއި ރޫޙުން ކައުނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި ކިއްލާގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ، ހިންމަތް ކުރާށޭ ދަސްކުރަން. ފުރަތަމަވި އަލްޙަމްދަށް ފަހުން ބަޤަރާގެ ވާހަކަ އަންނަނީ. ތަރުތީބުގަ ޢިމްރާނު އާލުން ދެން ނިސާކަން ބުނެދެނީ. ވިސްނާށޭ މާއިދަތާއެކީ އަންޢާމު އަޢުރާފުގެ ގުޅުން. އިސްފަސް ނުކޮށް އަންފާލު ތައުބާ ޔޫނުސުން ކިޔަވާލަމުން. ހޫދަށް ފަހުން ޔޫސުފު ކަމާ، ރަޢުދަށް ފަހުން އިބްރާހީމޭ، ޖޫދަށް ޝުކުރު ކުރަމުން އަލުން، ހިޖުރާއި ނަޙްލޭ ބުނެދެމޭ، އިސްރާ ކަހުފަށް ދެން ބަލާ، މަރިޔަމް ފަހުން ޠާހާ ކިޔާ، ވިސްނުން ބަހައްޓާ އަނބިޔާ، ދެން ފަހެ ލިބޭ ޙައްޖުން ހިޔާ. ހިތްހެޔޮކަމާއެކު މުއުމިނޫން، ނޫރަށް ފަހުން ފުރުޤާނުކަން ކިޔާ އެތާ ޝުޢަރާއު ދެން، ނަމްލަށް ފަހުން ޤަޞަޞަށް ފަށަން، ބަލިކަށިގެޔެއްވާ ޢަންކަބޫތު، ރޫމުގެ ކުރިން އައިސްފާވަނީ، އަލިދަންމަރެއް ލުޤުމާނަކީ، ސަޖުދާގެ އަޅުކަން ދެން ވަނީ. ބިސްމީގެ މަތިވެރި ބަސްތަކުން، ޙަމްދަށް ފަހުން ފަށަމޭ މިޅެން. ޖިސްމާއި ރޫޙުން ކައުނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި ކިއްލާގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ، ހިންމަތް ކުރާށޭ ދަސްކުރަން. ގިނަގުނަވި އަޙްޒާބާ ސަބާ، ފާޠިރު އެއަށްފަހު ގާވޭ. ފިނިކަން ހިތަށް ލިބިދޭ އަބަދު، ޔާސީން ދެން ކިޔެވޭނެ. ކިޔަވާށޭ ޞާއްފާތާއެކީ، ޞާދާ ޒުމަރުވެސް ފަށްފަށުން. ނިޔަތާއެކީ ޣާފިރުގެ ނިޔަނެތި، ފުއްޞިލަތުވެސް ހެޔޮ ހިތުން. ޝޫރާގެ މަތިވެރި ޙިކުމަތުން، ޒުޚްރުފުގެ ކުލަގަދަ ޒީނަތުން، ނޫރާއި ދީނުގެ އަލިމަގުން، ބިރުވެރި ދުޚާނަށް ވިސްނަމުން، އަންނާނެ ދުވަހެއް ޖާޘިޔާ، އަޙްޤާފު ޢާދުގެ ދެން ވަނީ، އެންމެންގެ ލޮބުވެތި ޤައުމު މުޙައްމަދު ސާހިބަށް ފަތުޙޭ ވަނީ. ބުނާށޭ މި ޙުޖުރާތު އަރިހަށް ހެޔޮ ނަސޭހަތް އަޑުއަހަން. ދަންނާށޭ ޤާފުގެ ކަލިމަތައް މަޑުމޮޅިކަމާ އެކުގާ ކިޔަން. ގަސްތައް ހެދޭ ފަދަ ޒާރިޔާ ޠޫރު ވިދިގެން އަންނަނީ. ބަސްތައް މުތީ ފަދަ ނަޖުމު ދެން ޤަމަރުގެ ނިދާއޭ އިއްވަނީ. ބިސްމީގެ މަތިވެރި ބަސްތަކުން ޙަމްދަށް ފަހުން ފަށަމޭ މި ޅެން. ޖިސްމާއި ރޫޙުން ކައުން ނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި އިލާހުގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ ހިންމަތް ކުރާށޭ ދަސްކުރަން. ރަޙްމާނު ވަންތަ ކަލާނގެ އިއްވެވި ވަޢުދު ބަސްކޮޅު ވާޤިޢާ. އަޚުންނާއި އުޚްތުން ދިރުވަތާ ކިޔަމަންވުމަށް އެދި ރާކިޢާ. ވަރުގަދަ ޙަދީދުގެ ބާރު ދެނެ ނަން ހުރި މުޖާދަލަތޭ ވަނީ. ބިރުވެރިވި ޙަޝްރުގެ ފަހު ދުވަސް އަންނާނެ ކަން ކަށަވަރުވަނީ. ދެން ފަހެ އެ މުމްތަޙިނާގެ ފަހުގަ ޞައްފު ޖުމުޢާ އެއް ހިތުން ފެންކަޅިވަނީ އެ މުނާފިޤުން. ދުވަހުގެ ތަޣާބުން ތާބިރުން ރުއްސުން ނުލައްވާ ކަންތޮލާ. ދަންނާށޭ ތަޙްރީމާއެކީ އުސް އަލިތަކުން މުލްކުގެ އެވާ ޤަލަމުގެ ފިލާވަޅު އެއްޗަކީ. ޝައްކެއް ނުވާ ގަދަ ޙައްޤަތާ މަތިވެރި މަޢާރިޖު ދެންވޭ. ހެއްކެއްކަމަށްވާ ނާކޮޅެއް ނޫޙުގެ މި ޢިބްރަތަކީ އެޔޭ. ޖިންނީންގެ ވާހަކަ އައްސަވާ ފެންނަން ނެތަސް ހަމަ ކަށަވަރޭ. އިންސީންގެ ދެން މުއްޒައްމިލޭ އަޅަމެންގެ ޤައުމު ދައްސިރޭ. ބިސްމީގެ މަތިވެރި ބަސްތަކުން ޙަމްދަށް ފަހުން ފަށަމޭ މި ޅެން. ޖިސްމާއި ރޫޙުން ކައުން ނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި އިލާހުގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ ހިންމަތް ކުރާށޭ ދަސްކުރަން. އެދުވަސް ޤިޔާމަތް އަންނަކަން އިންސާނުންނަށް ކޮށްދިން ހަނދާން. ތެދުބަސް އެ މާތް ފޮތުގަ އެވާ ވަލްމުރްސަލާތު ވީ ބަޔާން. ނަބައުގެ ފަހުން ވޭ ނާޒިޢާތް. ޢަބަސަގެ ފަހުން ތަކުވީރު ވޭ. އަބަދުމެ ހަނދާންކޮށް އިންފިޠާރު އެ މުޠައްފިފީނު ކިޔާދެވޭ. އުޑުތައް އިރުވާ އިންޝިޤާޤު އެފަހުން ބުރުޖެއް އޮންނަނީ. އުޑުގާ އެވާ އަލި ފޯރިކުން އަޢުލާ މިސާލެއް ފެންނަނީ. ކަށަވަރުވެގެންވޭ ޣާޝިޔާ ފަޖުރުގެ ނުހަނު ފިނި ރޯޅިތައް ނަށަމުން ދިޔަސް މުޅި ބަލަދުގާ ޝަމްސުގެ އުޖާލާ ދޯދިތައް. ލައިލަށްފަހުން އާދޭ ޟުޙާ، ޝަރުޙަށްފަހުން ވައްތީނިތައް، ޙައިރާންވަނިވި އަލަކުގެ ފަހުން ރޭމާ ޤަދުރު އަންނާނެތާ، ސީދާ މަގެއްތާ ބައްޔިނާ، ބިރުވެރިކަމެއްތާ ޒަލްޒަލާ، ތީދާ ހަލުވިޔަސް އާދިޔާ، ދެން ޤާރިޢާއަށޭ ބަލާ. ބިސްމީގެ މަތިވެރި ބަސްތަކުން ޙަމްދަށްފަހުން ފަށަމޭ މިޅެން. ޖިސްމާއި ރޫޙުން ކައުން ނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި އިލާހުގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ ހިންމަތްކުރާށޭ ދަސްކުރަން. މުދަލުގެ ތަކާ ކުރު ހުވަފެނާ އަސްލުގެ ފިލާވަޅު ވެސް ނުދޭ. ނުދަނޭ އެކަން ހުމަޒާތަކެއް އީމާންކަމެއް ނެތުމުން ތެދޭ. ފީލުގެ އެ ލަޝްކަރު ބަލި ކުރީ ޢަރަބީންގެ ވަންހަ ޤުރައިޝުކަން. ނީލާ ފުރާތުން ހެކިވެޔޭ މާޢޫނުގާވާ ގޮތް ބަލަން. ކައުސަރުގެ ފެން އާރަން އެދޭ މުއުމިންތަކުންނަށް ހުރި މޮޅޭ. އައުދާނަށް ދީނުގެ ދުޝްމަނުން ކާފިރުތަކުންނަށް ހެޔޮޅޭ. ނަޞްރުގެ އިލާހީ ރަޙުމަތުން މަސަދުގެ ވިއާލުން ދުރުވަނީ. ވަސްމީރު އިޚްލާޞުގެ ފަހުން ފަލަޤާއި ނާސުން ނިމިވަނީ. ބިސްމީގެ މަތިވެރި ބަސްތަކުން ޙަމްދަށްފަހުން ފަށަމޭ މިޅެން. ޖިސްމާއި ރޫޙުން ކައުން ނަބިއްޔާ ސާހިބާ ކުރަމުން ވެދުން. އަރަހުށި އިލާހުގެ ކަލިމަވާ މޫރިތިވި ސޫރަތްތަކުގެ ނަން. ބަރަކާތް ލިބުން އެދި ކޮށް ދުޢާ ހިންމަތްކުރާށޭ ދަސްކުރަން. މޫރިތި 114 އަލިމަސް ހިމެނި ރަންހާރޭ މީ. ކީރިތިވި ﷲގެ މަދަދު ލިބުމުގެ ނަތީޖާ ތާމީ. ނަންތައް މިހާރަށް އެނގުނުމާ ދެއްވެވި އިލާހީ ނިޢުމަތާ ޙަމްދާ ޝުކުރު ކުރަމޭ ހިތުން ރައްބީގެ މަތިވެރި ޙަޟްރަތާ.